여드름 흉터를 치료하는 것이 기계박 기술인데, 여드름이 나 있는데 수술할 수 있나요? 별로 안 좋습니다. 왜냐하면 여드름 자체가 균이 있는 것들이 많기 때문에 여드름이 막 이렇게 활동성으로 막 나 있는데 수술을 한다고 그게 되겠습니까? 수술해서 깨끗하게 흉터 치료를 해놨는데 다시 거기에 여드름이 생기면 또 다시 깨끗한 것이 파여 들어갈 것 아니에요. 여드름 치료가 1번입니다. 그리고 그 다음에 치료로 어느 정도 정리가 되고 나서 그 다음에 수술을 하시는 게 확실한 답입니다.